స్టార్ట్. నా పేరు కార్తీక. మా నాన్న పేరు ఓబుల్ రెడ్డి. మా అమ్మ పేరు దుర్గా భవాని. మా భగవద్గీత టీచర్ పేరు మాధవి లత. ఈ మాధవి లత మ్యామ్. ఈరోజు నేను ఐదవ చాప్టర్ టెస్ట్ ఇవ్వబోతున్నాను. అథ పంచమోధ్యాయః కర్మ సన్యాసయోగః. అర్జున ఉవాచ సన్యాసం కర్మణాం కృష్ణ పునర్యోగం చ శంససి యచ్ఛ్రేయ ఏతయోరేకం తన్మే బ్రూహి సునిశ్చితం. శ్రీభగవానువాచ సన్యాసః కర్మయోగశ్చ నిశ్రేయసకరావుభౌ తయోస్తు కర్మ సన్యాసాత్ కర్మయోగో విశిష్యతే. జ్ఞేయः స నిత్య సన్యాసి యో న ద్వేష్టి న కాంక్షతి నిర్ద్వంద్వో హి మహాబాహో సుఖం బంధాత్ ప్రముచ్యతే. సాంఖ్యయోగౌ పృథక్ బాలాः ప్రవదంతి న పండితాः ఏకమప్యాస్థితः సమ్యక్ ఉభయోర్విందతే ఫలం. యత్ సాంఖ్యైః ప్రాప్యతే స్థానం తద్యోగైరపి గమ్యతే. ఏకం సాంఖ్యం చ యోగం చ యః పశ్యతి స పశ్యతి. సన్యాసస్తు మహాబాహో దుఃఖమాప్తుమయోగతః యోగయుక్తో మునిర్బ్రహ్మ న చిరేణాధిగచ్చతి. యోగయుక్తో విశుద్ధాత్మా విదితాత్మాజితేంద్రియः సర్వభూతాత్మభూతాత్మా కుర్వన్నపి న లిప్యతే. నైవ కించిత్ కరోమీతి యుక్తో మన్యేత తత్వవిత్. పశ్యన్ శృణ్వన్ స్పృశన్ జిఘ్రన్ అశ్నన్ గచ్చన్ స్వపన్ శ్వసన్ ప్రలపన్ విసృజన్ గృహ్ణన్ ఉన్మిషన్ నిమిషన్నపి ఇంద్రియాణీంద్రియార్థేషు వర్తంత ఇతి ధారయన్. బ్రహ్మణ్యాధాయ కర్మాణి యో సంగం త్యక్త్వా కరోతి యः లిప్యతే న స పాపేన పద్మపత్రమివాంభసా. కాయేన మనసా బుద్ధ్యా కేవలైరింద్రియైరపి యోగినः కర్మ కుర్వంతి సంగం త్యక్త్వాత్మశుద్ధయే. యో యుక్తः కర్మఫలం త్యక్త్వా శాంతిమాప్నోతి నైష్ఠికీం. అయుక్తः కామకారేణ ఫలే సక్తో నిబధ్యతే. సర్వక సర్వ సర్వ సర్వకర్మాణి మనసా సన్యస్యాస్థే సుఖం వశీ. నవద్వారే పురే దేహి నైవ కుర్వన్న కారయన్ న కర్తృత్వం న కర్మాణి లోకస్య సృజతి ప్రభుః. న కర్మఫల సంయోగం స్వభావస్తు ప్రవర్తతే. నాదత్తే కస్యచిత్ పాపం న చైవ సుకృతం విభుః. అజ్ఞానేనావృతం జ్ఞానం తేన ముహ్యంతి జంతవः. జ్ఞానేన తు తదజ్ఞానం జ్ఞానేన తు తదజ్ఞానం येषां నాశితమాత్మనः తేషామాదిత్యవజ్ఞానం ప్రకాశయతి తత్పరం. తద్బుద్ధయస్తదాత్మానः తన్నిష్ఠాస్తత్పరాయణాः గచ్చन्త్య పునరావృత్తిం జ్ఞాననిర్ధూతకల్మషాः. విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని శునిచైవ శ్వపాకే చ పండితాः సమదర్శినः. ఇహైవ తైర్జితः సర్గः येषां సామ్యే స్థితం మనः. నిర్దోషం హి సమం బ్రహ్మ తస్మాద్ బ్రహ్మణి తే స్థితాः. న ప్రశిష్యేత్ ప్రియం ప్రాప్య నోద్విజేత్ ప్రాప్య చాప్రియం. స్థిర బుద్ధిరసమ్మూఢः బ్రహ్మవిద్ స్థితः. బాహ్య స్పర్శేష్వసక్తాత్మా విందత్యాత్మని యత్సుఖం స బ్రహ్మయోగయుక్తాత్మా సుఖమక్షమశ్నుతే. ये हि संस्पर्शजा भोगाः दुःखयोनयो एव ते. आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः। शक्नोति यैव यः सोढुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं सयुक्तः स सुखी नरः। योऽन्तः सुखोऽन्तरारामः तथान्तर्ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति। लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः। छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः। कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम्। स्पर्शान् श्रुत्वा बहिर्बाह्यान् चक्षुचैवान्तरे भ्रुवोः। प्राणाप्राणौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनो बुद्धिः मुनिर्मोक्षपरायणः। विगतेच्छा भयक्रोधः यः सदा मुक्त एव च। भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्ति मृच्छति। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः। జయ గురుదత్త కార్తీక, 27 ఒకసారి చదువు నాన్న. మ్యామ్? 27 శ్లోక ఒకసారి చదువు. స్పర్శాన్ కృత్వా బహిర్బాహ్యాన్. स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुचैवान्तरे भ्रुवोः। प्राणाप्राणो చైవాంతరే కాదు, చక్షుష్ చైవాంతరే. చక్షు చైవాంతరే. చాకి చావత్తు లాగా పలకకూడదు, షాకి చావత్తు పలకాలి. చక్షుష్ చైవాంతరే, చైవాంతరే. ఇది చైవాంతరే రెండు సార్లు చావత్తే పలికావు. ఇది ఒక్కటి కరెక్షన్ చేసుకో. తర్వాత 28th చదువు. 28th శ్లోక చదువు. यतेन्द्रियमनो बुद्धिः मुनिर्मोक्षपरायणः। विगतेच्छाभयक्रोधः यः सदा मुक्त एव सः. ఇందాక ఏవ చహ అన్నావు, ఇప్పుడు బాగా చదివావు, కరెక్ట్ చదివావు. ఓకే నాన్న, బాగా చదివావు. ఈ రెండు మిస్టేక్స్ సరి చేసుకో అంతే, ఓకేనా? అది ఫస్ట్ లో చదివేటప్పుడు చక్షు చైవాంతరే అలా అంటున్నావు, అలా కాకుండా చక్షుష్ చైవాంతరే అలా పలకాలి. చైవాంతరే, చైవాంతరే కాకుండా షాకి చావత్తు పలుకు అంతే, ఓకేనా? ఓకే, బాగా చెప్పు. చదువు ఒకసారి చదువు. ఓకే. ఇది కరెక్షన్ చేయిస్తాను నేను క్లాస్ లోన. स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुश्चैवान्तरे भ्रुवोः. గుడ్ గుడ్ నాన్న, జయ గురుదత్త, బాగా చదివావు. ఇవి రెండు మాత్రమే చిన్న మిస్టేక్స్, ఓకేనా? Thank you ma'am. జై గురు.